హలో సబ్స్క్రైబర్స్, మీరు చూస్తున్నారు తెలుగు వెబ్ టెక్నాలజీ ఛానల్. ఈ రోజు క్లాస్లో మనం యాక్సెంచర్ కమ్యూనికేషన్ టెస్ట్ రాసేటప్పుడు కొన్ని ప్రాబ్లమ్స్ అనేది మనం ఫేస్ చేస్తూ ఉంటాం. వాటి గురించి తెలుసుకుందాం ఫ్రెండ్స్. వాటిని ఎలా ఓవర్కమ్ చేయాలో ఈ వీడియోలో తెలుసుకుందాం. మన ఎగ్జామ్ స్టార్ట్ అవ్వగానే మనం ఫేస్ చేసే ప్రాబ్లం ఏంటంటే బ్యాక్గ్రౌండ్ అసలు వాయిస్ ఏం లేకపోయినా టూ మచ్ బ్యాక్గ్రౌండ్ నాయిస్ అని చెప్పేసి మనకి డిస్ప్లే అవుతుందన్నమాట. సో మనం దానివల్ల చాలా ప్రాబ్లమ్స్ ఫేస్ చేస్తూ ఉంటాం. ఇది ఇవాళ ఎలా ఓవర్కమ్ చేయాలో చెప్తాను ఫ్రెండ్స్. ఫస్ట్ సర్చ్లోకి వెళ్ళి కంట్రోల్ ప్యానల్ అని టైప్ చేయండి. నెక్స్ట్ కంట్రోల్ ప్యానల్ని ఓపెన్ చేయండి. నెక్స్ట్ క్లిక్ ఆన్ హార్డ్వేర్ అండ్ సౌండ్. నెక్స్ట్ సౌండ్, తర్వాత రికార్డింగ్లోకి వెళ్ళండి. నెక్స్ట్ మైక్రోఫోన్ అనేది డిజేబుల్ చేయాలండి. సో ఇక్కడ మనం ఏం మాట్లాడకపోయినా ఇక్కడ వాయిస్ అనేది వస్తుంది చూడండి. ఇక్కడ చూడండి, అసలు నేను ఏం మాట్లాడట్లేదు అయినా కూడా ఇక్కడ వస్తూ ఉంది. సో దీన్ని డిజేబుల్ చేయండి. తర్వాత ఓకే చేసేయండి. నెక్స్ట్ క్లోజ్ చేయండి. సో ఇప్పుడు ఒకసారి చెక్ చేయండి ఫ్రెండ్స్. ఫైనల్లీ ఎవ్రీథింగ్ లుక్స్ ఫైన్. ఓకే వచ్చింది కదా ఫ్రెండ్స్. సో మళ్ళీ మనం ఏదైతే డిజేబుల్ చేసామో దాన్ని ఎనేబుల్ చేయాలి. ఇది మాత్రం మర్చిపోకండి, ఎందుకంటే మనం రాసేది కమ్యూనికేషన్ టెస్ట్ కాబట్టి ఖచ్చితంగా మనం ఏదైతే మనం డిజేబుల్ చేసామో సో సేమ్ ప్రాసెస్ అండి, ముందు ఎలాగైతే వెళ్ళామో అవే స్టెప్స్ అదే ప్రొసీజర్ని ఫాలో అవ్వాలన్నమాట. సో మళ్ళీ మనము ఏదైతే డిజేబుల్ చేసామో దాన్ని ఇప్పుడు ఎనేబుల్ చేస్తున్నాం. సో నెక్స్ట్ ఓకే, ఇంకా అయిపోయిందండి, ఇదే ప్రాసెస్. సో నెక్స్ట్ ప్రెస్ చేయండి. రీట్రై అయితే మళ్ళీ ప్రెస్ చేయకండి, ఎందుకంటే మళ్ళీ ఇప్పుడు డిస్టర్బెన్స్ అనేది వస్తుంది, ఎందుకంటే మనం ఎనేబుల్ చేసాం కాబట్టి. సో ఇదండి ప్రాసెస్. ఒక క్లారిటీ అనేది మీకు వచ్చింది కదా. ప్లీజ్ డూ సబ్స్క్రైబ్, లైక్ అండ్ షేర్ మై వీడియో. బాయ్ బాయ్.